హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ధనాస్ వ్లాగ్స్. ఈరోజు నేను ఛానల్లో చూపించబోయే రెసిపీ వచ్చేసి ఇక్కడ మనకి సీజన్ వైజ్‌గా కోల్డ్, కాఫ్, థ్రోట్ పెయిన్ అవన్నీ ఉంటాయి గదా! మనం రకరకాల ఆహ్, షుగర్ క్యాండీస్ మనం బయటియి వాడుతూ ఉంటాం. అలా కాకుండా నేచురల్‌గా 100% నేచురల్ పద్ధతిలో మనము ఈ జింజర్ క్యాండీస్‌ని ఎలా తయారు చేసుకోవాలనేది వీడియో ఉంటుంది. ఛానల్‌ని ఫస్ట్ టైమ్ ఎవరైతే చూస్తున్నారో ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఈ వీడియో అందరికీ ఉపయోగపడిద్దంటే షేర్ చేయటం మాత్రం మర్చిపోవద్దు. మీ ఒపీనియన్‌ని కామెంట్స్‌లో షేర్ చేసుకోండి. రెసిపీ స్టార్ట్ చేసేద్దాం. ఈ జింజర్ క్యాండీని మా అమ్మగారు చూపిస్తున్నారనమాట. సో, అమ్మకి తెలిసిన ఈ రెసిపీని మీతో షేర్ చేసుకుంటున్నాను. సో, అమ్మ చేసేటప్పుడు నేను కూడా ఫాలో అవుతున్నాను. నెక్స్ట్ టైమ్ నేను చేసుకోవాలి కదా! అందుకని. ఈ జింజర్ క్యాండీ చేయటానికి మనకు కావాల్సిన పదార్థాలు ఫస్టొచ్చేసి అల్లము. మంచి ఫ్రెష్‌గా ఉండే అల్లం తెచ్చుకొని మంచిగా మట్టంతా కడిగేసుకొని, చక్కగా ఈ చెక్కు తీసేసుకోవాలి. నీట్‌గా తీసేసుకోవాలి. ఎక్కడ గూడా కొంచెం గూడా చెక్కు గాని, మట్టి గాని లేకుండా క్లీన్డ్‌గా చేసేసుకోవాలనమాట. అప్పుడే మనకి పాడవకుండా నీట్‌గా నిలవుంటుందనమాట. ఎక్కడికక్కడ నీట్‌గా చేసుకుంటే మనకి ప్రిజర్వ్ అవుతూ ఉంటుంది. చక్కగా ఈ చెక్కు తీసేసుకుందాం ఫస్టంతా. ఈ విధంగా చెక్క తీసుకున్న తర్వాత మంచిగా చిన్న చిన్న ముక్కలుగా కట్ చేసేసుకోవాలి. ఎందుకంటే ఇప్పుడు మనం మిక్సీలో వేసుకుంటున్నాం అనమాట. చిన్న జార్ తీసుకోండి, చక్కగా పేస్ట్ అవుతుంది నీట్‌గా ఫైన్‌గా. ఇలా మిక్సీ జార్‌లో యేసుకొని ఈ అల్లం అంతా గూడా మెత్తగా పేస్ట్ చేసేసుకోవాలి. ఎక్కడ పలుకులు లేకుండా చాలా ఫైన్ పేస్ట్ అయితే చేసుకోవాల్సుంటుంది. సో, అమ్మ ఇప్పుడు ఫైన్‌గా పేస్ట్ చేస్తుంది మిక్సీలో. నన్నసలేమి చేయనీయట్లేదు మా అమ్మ. ప్రాసెస్ అనేది కొంచెం నీట్‌గా చేసుకోవాలని నాకు కరెక్ట్‌గా నేర్పిస్తుందనమాట అమ్మ. అమ్మ ఏం చేసినా అంతా కరెక్ట్‌గా చేస్తారని మా ఇంట్లో అందరూ అంటారు. ఏ వండినా గూడా అమ్మ చాలా రుచిగా అనిపిస్తుంది. అమ్మ అంతే, అంతే కదా! అమ్మ 4 రోజులు ఉండటానికొచ్చింది. చూద్దాం అమ్మ నాకేమేం కొత్త కొత్తయి ఇలాంటివి నేర్పిస్తదో. ఈరోజైతే నేను చెప్పాను కదా! ఆల్రెడీ 2 డేస్ బ్యాక్ నేను వీడియో చేసినప్పుడు థ్రోట్ పెయిన్ ఉందని. ఇంకా లైట్‌గా కాఫ్ ఉంటుంది. ఎన్ని టాబ్లెట్‌లని యేసుకుంటామండి చప్పరిచ్చి అయినా సరే బయటియి. అదంతా కూడా షుగర్‌తో ఉంటుంది గదా! అలా కాకుండా అమ్మ షుగర్ లేకుండా ఇది ప్రిపేర్ చేస్తుంది నేచురల్ పద్ధతిలో. సో, ఈ పేస్ట్‌ని మనం మందపాటి కడాయిలో గాని, పాన్‌లో గాని వేసుకోవాలి. స్టవ్ వెలిగించేసి ఇక్కడ ఈ పేస్ట్‌ని చక్కగా వేడి చేస్తూ ఉన్నారు. ఇది నిదానంగా ప్రాసెస్ అనేది కొద్దిగా టైం పడుతుంది గానీ, మంచిగా చేసి పెట్టుకుంటే మంచి నిలవుంటుంది. మాడకుండా సిమ్‌లో పెట్టేసుకోవాలి ఫ్లేమ్‌ని. మెల్లిగా ఈ పచ్చిదనం పోయి, ఈ జింజర్‌లో, అల్లంలో ఉన్న వాటర్ అంతా గూడా ఎవాపరేట్ అయ్యేంత వరకు గూడా చక్కగా ఇలాగా వేయించుకుంటా ఉండాలి. అడుగంటకుండా తిప్పుతూనే ఉండాలి కంటిన్యూస్‌గా. సో, ఏమన్నా కొద్దిగా అడుగంటుతుంది అన్నప్పుడు ఒక అర స్పూను నెయ్యి వేసుకుంటున్నాము. కాస్త మనకు అడుగంటిద్దనుకుంటే హాఫ్ స్పూన్ నెయ్యేసుకుంటే అలాగా మరీ అడుగంటకుండా చక్కగా ఈ వాటర్ అనేది ఎవాపరేట్ అయిపోతుంది. చాలా వరకు డ్రై అయిపోవాలనమాట ఈ పేస్ట్ అనేది. మనకింక వాటర్ లేదు అని తెలిసిన తర్వాత మాత్రమే నెక్స్ట్ ప్రాసెస్‌కి వెళ్ళాలి. అంతవరకు గూడా సిమ్‌లో అనేది ఇది వేయించుకుంటూ ఇలాగ డ్రై చేసుకోవాలి. తిప్పటం మాత్రం గరిటెతో తిప్పడం మాత్రం మానొద్దు. మాడిపోతుంది. సో, కొంచెం తేడా వచ్చిన రెసిపీ అంతా పాడవుతుంది. అందుకే అమ్మ నన్ను గరిటె గూడా ముట్టనీయట్లేదు. సో, దీనికోసమని నేను అల్లం ఎంత తీసుకున్నానో చెప్పలేదు గదా! సారీ. ఒక 150 గ్రాముల అల్లం తీసుకున్నాను. బెల్లం వచ్చేసి ఒక 400 గ్రాములు తీసుకున్నాము. సో, ఇది కొంచెం కారం కారంగా, తీపిగా ఉంటుంది. పిల్లలు గూడా తినడానికి ఇష్టపడతారనమాట. ఈ బెల్లం కరిగేలోపు ఒక పళ్ళెనికి మంచిగా నెయ్యి రాస్తున్నారు. సో, ఈలోపు ఈ బెల్లం ఆల్‌మోస్ట్ సగం కరిగింది. మనకు కావాలి ప్రాసెస్ ఫాస్ట్‌గా అవ్వాలంటే బెల్లాన్ని మనం మంచిగా పౌడర్ బెల్లమైనా వేసుకోవచ్చు. ఆర్గానిక్ పౌడరు. బట్ అమ్మ సజెస్ట్ చేసేదేంటంటే మంచి ముద్ద బెల్లం ఉంటుంది కదా! డార్క్ కలరు. అదైతే మంచిది అని చెప్తున్నారమ్మ. కెమికల్ తక్కువుంటదని. వైట్ బెల్లం తీసుకోవద్దు ఫ్రెండ్స్.
ఈ బెల్లం కరిగే వరకు ఇచ్చేస్తే ఏమవుతుందంటే, ఈ అల్లం బెల్లంలో మర్జ్ అవుతుందనమాట. ఆ ప్రాసెస్ అనేది కొంచెం 2 కలిపి చేసేది చక్కగా అల్లంలో ఉన్న ఆహ్, జింజర్‌లో ఉన్న ఔషధ గుణాలన్నీ బెల్లంలోకి కలుస్తాయన్నమాట. ఒకసారి వాటర్‌లో ఏసి ఈ విధంగా ఈ పాకం ఎంత వరకొచ్చిందని అమ్మ చెక్ చేస్తున్నారు. ఆ అమ్మ చెప్తుంది ఇప్పుడు ఈ బెల్లం ముద్దలాగా అయిపోవాలంట పాకము. సో, ఇలా అయిన తర్వాత ఏం చేయాలనేది నెక్స్ట్ చూద్దాము. సో, ఈ విధంగా ముద్ద అవ్వటానికి రీజన్ గూడా చెప్తుందమ్మ. అప్పటికల్లా మనకి ఈ అల్లంలో ఉన్న వాటర్ అంతా గూడా ఆవిరైపోతుందంట. ఓన్లీ బెల్లం పాకం మాత్రమే మిగులుతుందని అంటుంది. సో, ఇందులో మనం ఒక హాఫ్ స్పూన్ మాత్రమే సాల్ట్ ఏసుకున్నాను. ఇక్కడ నేను సాల్ట్ గూడా పింక్ సాల్టే వాడుతున్నాను. ట్రై చేయండి. బ్లాక్ సాల్ట్ అయినా ఓకే. సైంధవ లవణం అంటారు గదా! అది అయినా ఓకే. హిమాలయన్ సాల్ట్ అయినా ఓకే. ఒక హాఫ్ స్పూను మంచి పసుపు తీసుకోండి కుకింగ్ టర్మరిక్. అలాగే ఒక హాఫ్ స్పూను మిరియాల పొడి వేసుకోండి. ఇవన్నీ కూడా వెంటనే వేసేసి మంచిగా కలిపేయండి. ఇలా కలుపుతూ ఉండాలి. ఇవంతా కూడా పాకంలో మంచిగా అంతా కూడా సమానంగా కలిసిపోవాలనమాట. ఫైనల్‌గా ఇందులో ఒక హాఫ్ స్పూను నెయ్యి వేసింది అమ్మ. సో, తెలుస్తుంది గదా! ఇంత పాకానికి మనం ఓన్లీ 1 స్పూన్ మాత్రమే నెయ్యి వేసాము. ఇది సరిపోతుంది. నెయ్యి కూడా కాస్త మంచిదే. ఆవు నెయ్యి తీసుకోండి ఇంకా మంచిది. ఎక్కువ వేయట్లేదు. ఇది కొంచెం క్యాండీ అనేది మనకి తయారు కావాలి కాబట్టి అది బోల్డ్ రావటానికి, ఆ షైనింగ్ రావటానికి ఔషధానికి కూడా ఉపయోగపడిద్దని చెప్తుందమ్మ. సో, దీన్ని మంచిగా ఈ విధంగా కుక్ చేసేసుకోవాలి. సిమ్‌లోనే ఉంచుకోవాలి ఫ్లేమ్‌ని. స్టార్టింగ్ నుంచి గూడా ఇదే ప్రాసెస్ ఉంటుంది. సిమ్‌లోనే ఉంచుకోవాలి. గరిటెని తిప్పుతూనే ఉండాలి. ఒక 10 నిమిషాలు నుంచి 20 నిమిషాల వరకు పడుతుంది ప్రాసెస్ అనేది. మనం చేసుకున్న క్వాంటిటీని బట్టి గూడా ఉంటుంది. మళ్ళీ ఇంకోసారి అమ్మ చెక్ చేస్తుంది వాటర్‌లో వేసి. ఈసారి ముద్దనేది కాస్త గట్టిగా అవ్వాలంట. లైకు చిక్కీ పాకం ఉంటుంది గదా! అలాగా గట్టిగా అవ్వాలంట. కొడితే కాస్త గట్టిగా అనిపిస్తే బావుంటుంది అని చెప్తుందమ్మ. చాక్లెట్ బిళ్ళల్లాగా చేయటానికి రెడీ చేస్తుందనమాట. టేస్ట్ అయితే చాలా బావుంది ఫ్రెండ్స్. చేశాను, తిన్నాము. రోజు తినమని అమ్మ సజెస్ట్ చేస్తుంది నాకు. అంటే ఒక 10 రోజులైనా రోజుకొక బిళ్ళ చప్పరిస్తూ ఉండమ్మా అని చెప్పింది. ఈ జింజర్ క్యాండీ అనేది ఓన్లీ జలుబుకే దగ్గుకి, థ్రోట్ పెయిన్‌కే కాకుండా అరుగుదలకు కూడా చాలా మంచిదంట. ఇందులో అన్ని ఔషధ గుణాలున్నాయి కదా! పసుపు లైక్ ఇంకేమేసిందమ్మా? పసుపు హ్మ్. మనం కొంచెం నెయ్యేసుకున్నాం కదా! అది కూడా అరుగుదలకి మంచిదనే చెప్తుంది అల్లంలో కలిసి. బెల్లం, అల్లం కలిసిన ఔషధం అనేది డైజెషన్ సిస్టమ్‌కి గూడా చాలా మంచిదంట. ఇంక చాలానే చెప్పుకొస్తుంది. అమ్మకి చాలా చిట్కాలు తెలుసు. ఒకసారి వీడియో తీస్తాను. ఏమో అమ్మ ఒప్పుకుంటదో లేదో తెలీదు. ఆ అమ్మకి వీడియోకి కనిపియటానికి కొంచెం అమ్మకి ఇబ్బంది పడుతుంది. అందుకని నేను అమ్మని కనిపియకుండా తీస్తున్నాను. ఇదేదైతే బాగా ముద్దగా గట్టిగా అయిపోయిందో చెక్ చేసిన తర్వాత వాటర్‌లో, ఈ పాకాన్ని మనం ఆల్రెడీ గ్రీజ్ చేసుకున్నాం కదా! నెయ్యి రాసుకొని పళ్ళుల్లో, ఆ పళ్ళులో ఏసి ఒక పావు అంగుళం మందంలో అలా స్ప్రెడ్ చేసేసుకోవాలి మొత్తం. తర్వాత ఒక కత్తికి ఇలాగా నెయ్యి రాస్తుందమ్మ. నెయ్యి రాసేసుకొని ఇలాగ ఘాట్లు పెట్టుకోవాలనమాట. మనిష్టము. అది డైమండ్ షేప్ అయినా, స్క్వేర్ షేప్ అయినా మనకి నచ్చిన షేప్‌లో కట్ చేసేసుకోవచ్చు. అవును. ఇది ఇలా బిళ్ళల్లా కట్ చేసేసుకోవటమే. కాపోతే మనం ఇలా బిళ్ళల్లా కట్ చేసేసుకోవచ్చు. లేదంటే బాల్స్‌లా కావాలంటే ఏం చేయాలంటే ఒక చిన్న స్పూన్ తీసుకొని కొద్దిగా చుక్కలు చుక్కలుగా పక్క పక్కన వేసేసుకున్నామంటే రౌండ్‌గా బిళ్ళల్లా కూడా పడిపోతాయి. అలా అయినా చేయొచ్చు. ఫస్ట్ అయితే మేము బిళ్ళలు చేయాలని డిసైడ్ చేసుకొని ఈ విధంగా చేసుకున్నాము. తర్వాత పిల్లలడిగారు, "ఏంటివి ఇలా ఉన్నాయి" అని. సో, ఇంకొక ఐడియా వచ్చిందనమాట. సో, ఇలా ఉంటే వీళ్ళకి చాక్లెట్‌లా తెలియట్లేదు కాబట్టి, మనం ఇంకోలా చేయాలని అమ్మ, నేను అనుకోని, మేము ఇంకో ప్రాసెస్ కూడా చేశాము. వీడియోని కంటిన్యూ‌గా చూస్తే మీకర్థమవుతుంది. వీడియోని స్కిప్ చేయొద్దు ఫ్రెండ్స్. తర్వాత ఇది కూడా చూపిస్తున్నాను చూడండి. ఇప్పుడు ఆ స్క్వేర్ బిళ్ళల్ని తీసుకొని, కొంచెం వేడిగా ఉన్నప్పుడే ఇలాగ ఘాట్లు పెట్టేసుకోవాలి. అచ్చు పోసేసి ఒక 1 మినిట్ అయిన తర్వాత. మేము కొంచెం ఘాటు పెట్టడం కాస్త లేట్ అయింది. తర్వాత దాన్ని కాస్త మనకు వేడి తట్టుకునేటప్పుడే ఆ బిళ్ళలు తీసేసి ఈ విధంగా రౌండ్‌గా బాల్ చేసేసి,
ఇలా వేలుతో ఇలా ప్రెస్ చేసామంటే చక్కగా బిళ్ళల్లా రెడీ అవుతాయి. ఇవైతే చాక్లెట్ లాగే ఉన్నాయి చూస్తానికి. సో, మా పాప అయితే చాక్లెట్ అని 2 తినేసింది. ఇంకా చాలమ్మా ఎక్కువ తింటే మళ్ళీ నీకు కడుపు కదిలిద్ది అని చెప్పిందమ్మ. ఏదైనా ఔషధం మితంగానే తినాలి కదా! రోజుకి ఒక చిన్న బిళ్ళ తింటే సరిపోతుంది. పిల్లలకైనా కూడా అరుగుదల శక్తి చాలా బావుంటుంది, జీర్ణశక్తి అనేది. సో, ఫైనల్‌గా ఈ జింజర్ క్యాండీ అనేది రెడీ అయిపోయింది. ఐ హోప్ మీకు రెసిపీ బాగా నచ్చిందనే అనుకుంటున్నాను. ట్రై చేయండి. ట్రై చేసి మీ ఒపీనియన్‌ని కింద కామెంట్ సెక్షన్‌లో తప్పకుండా షేర్ చేసుకోండి. మీ ఫ్రెండ్స్, ఫ్యామిలీ మెంబర్‌కి కూడా షేర్ చేయండి. థాంక్స్ ఫర్ వాచింగ్.